안녕하세요. 좋아요, 구독 부탁합니다. 이번에 기도를 태백산으로 대관령으로 해서 계룡산으로 기도를 딱 삼산을 돌아서 용궁을 돌아서 딱 기도해서 보니 이번에 7월 말에서 8월 9월에는 일본의 대지진이 동남아를 거쳐서 중국이며 아주 부레고리 도쿄 쪽으로 크게 번지는 것이 보여지는, 뭐야 이거 내가 잘못 봤는가? 이거 큰일 났구나 라고 저는 이번 기도에서 보니 너무나 안 좋은 것이 보여서 8월 9월에는 우리가 겪고 나가야 될 대지진과 불의골과 해일과 이 지각변동에 큰 것이 터지며 인명피해가 됐든 자산 피해가 됐든 그게 문제가 아니고 한 곳을 쓸어서 넘어가는 것이 대지진이 보이니 일로 인해서 피해는 이로 말할 수가 없고, 그리고 인명피해는 8월과 9월에는 아주 무섭게 들어오는데 이것이 일본 도쿄 쪽으로 치는 것이 그 주변, 그리고 또 중국이고 또 미국이고 동남아 쪽에 또 우리나라도 피해가 있습니다. 그래서 여러분, 나는 일본의 후지산 쪽으로가 됐든 또 그 산천마다 기도드리면서 사람을 살려주시고 이 지각변동에 큰 화를 입지만 사람이 비켜갈 수 있는 기회를 좀 주면 안 될까요? 하고 극진히 기회들어, 제자야, 지각변동이 있을 때 중생이 어찌 그것을 알고 비켜가겠느냐. 순식간에 왔다 순식간에 쓸어가는 것을 이래 보면 너무나 마음이 아픈 것이 많습니다. 왜? 거기는 모든 사람이 젊은 아이와 나이 먹은 사람이 됐든 젊은 친구가 됐든 그 지각 변동에 완전히 쓸어가는 것을 볼 때는 이것이 왜 이럴까? 앞으로 3년에서 5년은 이 지각변, 일본 아니라 중국도 그렇고 동남아도 그렇고 우리나라도 피해가 큽니다. 그러니 여러분, 8월과 양력 8월과 9월에는 모두 신중해서 넘어, 특히 일본의 대지진의 역동은 우리가 지각변동으로 보지 못한 일들이 터지기 때문에 거기에는 어마한 가슴 아픈 일을 겪는 일이 있습니다. 그래서 이번 기도에는 너무나 슬프고 너무나 속상하고 너무나 가슴 아프고 또 거기에 다른 겪는 일은 얼마나 신중하고 고통스러울까. 이 세상에서 여태껏 내가 70이 넘도록 평생을 보지 못한 자연재해, 지각변동, 지진의 해일, 이것이 완전히 바꿔지는 것이더니 불의골이 터진다면 그게 말이 되냐 하지만 이것은 올 8월가 진행이 돼서 내년이 제일 무섭게 돼요. 과연 나라마다 중생들 인구가 엄청난 줄어드는 격이니까 변수가 그 나라마다 굉장히 심각한데 우리 대한민국에도 피해는 있습니다만은 그래도 그렇게 큰 일은 겪지를 않아도 마음이 아픈 게 여러분, 8월과 9월에는 여러분이 여행을 하더라도 신중해야 될 것이고, 그리고 또 우리가 갑자기 가다 싱크홀이 큰 터져가 뒤집어지는 일들이 생기니까 각자 여행에도 신중하십시오. 그리고 여러분, 앞으로 이 8월과 9월, 10월 내년 후년까지는 이 지각의 변동으로 해서 제일 크게 변하는 일본과 중국입니다. 그리고 나라마다 있고 역시 미국에도 겪는 일은 똑같지만 올해는 수많은 사람이 을사년에 제일 많이 쓸어가는 격이 사람 인명피해가 제일 많고 지각변동으로 해서 이것을
쓸어가는 일이 되게 많으니까 저는 기도, 산천기도, 구공기도를 열심히 올릴 때 이 생명들이 그걸 좀 비켜나갈 수 있는 지혜를 주시고 또 그 비켜나갈 때 사람이 또 경계를 하고 요새는 뭐 인터넷이 됐든 뭐 이리 되면 좀 이렇게 알아서 좀 그때 잘 들어가지고 피해가며 좀 자중도 하고 모두 각자 도생이라 그러지만 요새 젊은이는 조심성이 없어. 설마 뭐 이거 그래 할매 내 갈게요 이러고 대변하는 친구들이 많아요. 그래서 내가 야 8, 9월에는 좀 자중하는 게 안 좋으냐 이러면 아이고 뭐 이제 뭐 우리가 쉬가 오더나 8월 달인데 뭐 겪어있지 않아도 될 것을 겪는 격이니까 여러분 8월 9월에는 진짜 신중해야 됩니다. 특히 일본에 계시는 우리 국민들이나 또 일본에 계시는 어르신 우리 다 같은 중생입니다. 다 같은 어린이고 다 같은 국민이기 때문에 잘 좀 비켜서 그 어려운 시기를 잘 비켜서 이번에는 도쿄 쪽의 피해가 엄청 큰 것이 보이니까 그것이 마음이 아픕니다. 8월 9월에. 그래서 이번에 이 불꽃은 지각변동에 의해서 터지면은 무섭게 변화가 오는 것이 보이니까 올 내년에 이 일본의 지각변동에서는 극진히 기도 올려올 테니까 여러분들도 좋은 데를 좀 비켜서 갔으면 좋겠다라는 생각이 들어서 가끔 일본에 계신 어른들한테는 좀 그 자리를 한번 옮겨서 잠시 쉬었다가 들어오면 안 될까요? 라고 하는 어른이 종종 상담을 합니다마는 이번에 말입니다. 잘 비켜서 가서 그 지역을 좀 비켜서 갔었으면 참 좋겠다라는 생각이 들고 일본에 계시는 모든 분들은 이번에 어려운 시기에 올가 내연 이태를 잘 위해서 안전한 곳에서 큰 피해 없이 넘어가기를 저는 극진히 기도드리고 또 이 중국 나라가 됐든 우리나라가 됐든 아주 8월 9월 10월에는 다른 거 조심조심해서 큰 피해를 비켜갔으면 좋습니다. 왜 그러냐면 세상이 지각변동이 일어날 때는 감당이 안 돼. 사람이 조심해도 모든 것이 변화를 순식간에 겪는 일이기 때문에 순식간의 승인데 그래서 여러분 우리는 모든 것이 각자 기도하면서 조심스럽게 넘어가기를 어쨌든 7월이 다가고 8월 9월이 얼마 안 남았습니다. 그러니 8월 9월 10월을 앞으로 3년지간에는 엄청난 변화에 중생이 올과 내연에 가는 것은 각자 기도할 수 있으면 기도하고 또 피해를 좀 비켜가기를 이 제자는 구공기도에 열심히 올리고 중생들을 좀 살려주시고 그리고 지금 크는 아이들은 아무것도 모르고 세상을 살면서 갑자기 당하는 일은 좀 선정해서 잘 비켜가라고 이 제자는 극진히 기도 올려오니 이번에는 보지 못한 이 피해 지각변동은 불의골에서부터 지진에서부터 해일에서부터 터지는 거는 너무나 무서운 일이 닥칠 것 같습니다. 그러니까 저는 이 구군 기도를 극진히 올리면서 하늘에도 살려주십시오. 그리고 인명피해를 좀 줄여주시고 미리 대비할 수 있는 기회를 달라고 이 제자는 극진히 기도 올리고 이번에 이 피해는 일본 쪽이 제일 크며 그 피해는 일은 어마어마합니다. 우리가 감당을 못할 정도로 여러분 건강하시고 아무쪼록 잘 피해가라고 이 제자는 하늘에 기도하고 산천기도 많이 하고 대한민국에 있는데도 사고가 많이 나니까 그로 인해서
일본이 겪는 것만큼 우리는 작지만은 피해를 겪으니까 여러분 건강하시고 잘 비켜가고 8월 9월을 잘 넘어서 좀 자중할 거는 자중하고 조심해서 피해갈 거는 피해가고 열심히 제자는 기도 올리는데 이 기도에 보여준 거는 너무 슬프고 이거를 어찌하면은 면회갈 수 있을까? 천지지변을 어찌 면회가노 제자야. 겪을 만큼 겪는 일이야 라고 할 때는 너무나 마음 아픈 일이 있으니 여러분 잘 비켜가도록 이 제자는 산천의 극진히 기도 올리고 이게 꼭 닥칠 일입니다. 말일이 얼마 안 남았잖아요. 8월 9월이 얼마 안 남았잖아요. 그래서 여러분 잘 비켜서 좀 겪는데 아주 이 인명을 피해서 다른 데에서 좀 일어나고 그 비켜나가기를 극진히 기도 올리겠습니다. 여러분 우리 한국에도 계신 분들은 옮기고 또 여행을 하고 자료를 가더라도 좀 조심해서 또 살피면서 또 이런 많이 좀 검색을 하고 그리고 이동하기를 그리고 요번에는 싱크홀이 대한민국만 순식간에 쓸려가는 속이 있으니까 싱크홀도 조심하시라고 저는 기도 올리니까 여러분 어쨌든 올 8월과 9, 10월은 각자 조심해서 잘 풀어가고 나쁜 일을 안 겪게 그러고 저는 열심히 기도 올리고 또 일본의 후지산에 또 일본에 계시는 어른들 또 우리 백성들 함께 잘 피어 열심히 기도 올리겠습니다. 여러분 건강하시고 이 기회에 잘 비키라고 이 제자는 두 손 모아서 열심히 기도 올리니까 여러분들도 그 악재는 피해 가기를 아주 극진히 기도 올리겠습니다. 잘 피해 가도록 기원합니다. 건강하십시오.